講高雄六龜係相對背角个所在，應該毋會有人反對。在後生一代大勢攏離開山城，有一個客家子弟選擇轉故鄉，同屋下人共下過日，開飯店。因為對故鄉有熱情，用六龜當地个原生山茶、米這兜特別个農特產，打造出特色个等路，焙出包含土地情感个飯。來看記者宋靜娥、蔡義聰、陳慶偉个報導。 外面有準備了泡茶、在地的蓮霧，還有我們所做的那個茶葉的蛋糕。 茶席項有一壺現泡个臺灣原生山茶，配等山茶卡士達个卵糕，看得出食人仔有幾滿足。這幾下年原生山茶，做得講係帶動六龜再過發展个重要物產。在地茶廠同烘焙業者共下合作，打造出具有在地特色个糕餅。 像他們就會專攻烘焙的，他們就專攻蛋糕、專攻餅，就是茶葉的茶食、茶點的部分，我都跟他合作。那我有原料就提供給他。 同六龜原生山茶个紅茶茶心研做茶粉過後，就會係拿來做糕餅个原料。就看著做飯个師傅林妙卿，手板蓋好在該打卵、攪麵粉、牛奶這兜，準備愛來做山茶戚風个卵糕。 我比較希望慢慢地把它推廣出去，變成一個除了水果以外的一個主打農特產品這樣。慢慢地了解到，其實家鄉並不是只有我們小時候想的這樣，其實還是很有很多的一些，我們屬於六龜在地的特色的東西。 在滷个山茶同白豆沙个阿肚，包粢粑落去，毋單止有客家味，口感乜會還較好，食起來乜毋會恁膩該。對這就看得出來，做飯師傅林妙卿有幾用心个。同餅皮煎平來，續等同餡包入去，一粒粒綠圓个福龜餅，會恁仔安名就係取佢福氣歸來个好兆頭，這下係六龜吂幾有名个書信。 我們是採用在地的山茶，我們是把它加了蠻多下去，所以你在吃的部分，它的茶香就是非常濃郁，這樣，就是跟外面最大不一樣的地方。 9月10號仔，佢等還上來臺北華山文創園區擺攤仔，展示一鄉一特色恁打眼个成果。 把我們六龜的品牌福龜餅，然後興旺烘焙的一個特色明星產品帶上來台北，跟台北的朋友們互相交流，然後就是跟大家分享我們六龜有一個非常棒的伴手禮。所以我們每次出攤，其實就是抱持著曝光、分享、交朋友的心態。 林妙卿本身係職業軍人，退役過後，回到分風災影響到夫妻瑪家个家園，想愛同屋下人用餐，毋過恁仔个想法，頭下嘛，佢媽媽就係一等反對。 毋想啊，講你老了做麼个又愛食麼个喏？人家又無人啊，無麼个人啊，你愛食麼个同我？食土咧。 早期自己是職業軍人，所以更在想法或是在應對進退這一塊是相對比較欠缺的。那所以當初會設定在工作室模式，那會因為這樣誤打誤撞，是因為媽媽的人緣太好，所以不小心一整排馬路都是花圈，那變成說，你好像不開也不是，開了，對，所以就硬著頭皮就先服務左鄰右舍啊。 因為對家鄉个痛惜，林妙卿同山林項个好味緒，就開包到糕餅肚項，用山茶梅仔做料仔，研發出山茶梅仔酥，甚至係蓋特殊个烘仔蘿蔔乾，佢乜拿來做鹹个雞卵糕。 很特別的一種醃製的手法，那它的香氣，我覺得也蠻好的，就它吃起來會回甘，你單吃的話，它會有一點回甘的那種感覺，所以又比用日曬單純那種有點死鹹的那種又不一樣。 對，對，愛變來變化啊，係嘛？其實愛自家去開發啊。正有法度啊，無呢，一時間嘛是攏麵包店啊，來哦，你自家去開發，看愛麼个東西吼，自己去想。 就是你要撈起來，甩一甩這樣。烘焙坊下把乜係烘焙教室，林妙卿蓋用心个講愛仰仔做，帶等新住民个親子共下動手來做雞卵糕。 我們是希望透過烘焙的過程有一個溫度，然後讓小朋友跟那個家長們可以一起來做互動溝通，然後建立一個正向的親子互動經驗。 我很喜歡玩，我很喜歡，因為老闆都很體貼的教，我第一次來學的。 毋單淨愛賺到來食，林妙卿用佢自家能力來還配地方，希望家鄉六龜還過好。對家鄉恁多个感情，可能就係佢最大个動力。故所佢緊敏捷，同家鄉山林肚个農產拿來做料仔，同對土地个感情包到糕餅肚項，緊研發做出蓋有土地情感个麵包。